박찬입니다. 내 아는 형이 박아놨는데 내가 뽑으러 왔어요. 두 장 올라오네. 두 장 올라오면 반칙인데. 두 장이 올라오면 반칙인데, 저 높은데 웅벽에서는 기억자로는 제가 박아놓고 나갔거든요. 나머지는 박을 그게 안 된다해서 일러 박았을 거니까 이거를 살짝 쳐놓으면은 이미가 재밌게 풀어지겠지. 매야 왜 안 풀려? 정지돼 있나? 아, 여기 돼 있었네. 용접 분리. 용접 분리. 양산 물금 IC 근처입니다. 여가 저 이제 파일 반납을 하면 저 이렇게 삽질을 해서 청소를 싹 해줍니다. 이제는 막 잡아 당기면 안 돼. 왜? 사람들이랑 같이 하니까 위험해요. 아야에 다칩니다. 두머리 싹 진동주면은 아이씨들이 삽질하기 좀 편하겠지. 그냥 진동 안 주면은 삽질하기 겁나 힘들어요. 진동 주면 삽질하기 편해. 아따 파일 거리가 바운스 좀 시키자. 바운스 제끼고. 몇 장이지? 모르겠다. 일단 더 뽑아야 된다는 거 맞네. 이거는 내가 유리물 시켜놨기 때문에 그냥 잘 나오겠네. 카메라 애정 좀 닦고. 역시 앞에 내가 저 뒤에 웅벽 쪽으로는 기억자로는 내가 박았는데 나머지 기억자는 다른 사람이 박았는데, 다른 사람이 누가 박았는지 모르는데 잘 박아놨네요. 잘 나간 거 보니까. 딱 뽑아보면은 누가 박았는지, 잘 박았는지 안 박았는지 딱 답 나와. 잘 박아놨네. 바운스 한번 출렁. 아이 너무 멀다. 오케이. 팔 갖고 놀아야 돼요. 이 팔 갖고 못 갖고 놀면 이렇게 뭐네. 둘 셀라보자. 몇 장이고? 둘, 넷, 여섯, 여덟, 9장. 한 장 더. 이거와 분리되어 있는 파일. 이 뭐고? 이 뭐고? 이거와 파일 떨어가 있는 이 뭐고? 이거. 이 뭐지? 안 바뀔 때는 박아놓고. 상태로 나오면 3일 본다 해놨는데 3일이 안 걸릴 것 같은데.
왜? 뭐 있어? 그러면 나는 다른 거를 뽑고 있어야지. 비교보세요. 네, 뽑아. 살짝 제끼고. 이거 왜 이리 박아놨지? 아, 또 코너, 쪽파이를 댔구나. 쪽파를 왜 댔었고? 저 코너에서 잘못 밀었는가 보네. 자, 그래서 내가, 와라. 선수 다 뿌렸구나. 그래서 코너 파일에서 저쪽에 올 때 코너에는 반듯하게 박으면 안 돼. 예전에 울산에서도 어떤 아저씨가 계속 똑바로 세워라 해라도 신호 듣는 척 하면서 무시하고 확 밀어버리더라 아닙니까? 예. 코너에서 파일이 안 넘어가게끔 다음 자 박을 때 안 넘어가게끔 밀어줘야 돼. 안 밀어주면 이런 식으로 몇 장 못 박아서 쪽팔 박아야 돼. 코너를 박았는데 파일이 넘어가 있는 상태예요. 예. 이 좋은 얘네. 나는 코너 박을 때 신호 안 듣거든요. 나는 코너 박을 때 신호 안 들어. 듣는 척만 하지. 나 다시 원래대로 딱 박히면 나는 저기서 이제 오른쪽으로 싹 밀려있어. 나는 밀어놔버려. 듣는 척만 해주는 것도 좋아요. 연기력이 좋아야 돼. 메소드급 연기. 밀리네 이러면서. 자, 산소로 풀어주세요. 그 사이 나는 가만히 있으면 뭐하니까 한 장이라도 더 뽑아야지. 가만히 있으면 뭐해. 한 장이라도 더 뽑아야지. 나는 시간 가득 안 깨깁니까? 와, 시간 못 깨겠더라고 나는. 눈에 뻔히 보이는데 이 전생적으로 시간 못 깨는 사람들이 있어요. 이거 시간이 타발이 못하는 사람들. 저쪽에서 사장님이 600 아니네 하면서 나한테 이러더라고. 저한테는 600이고 400이고 의미 없습니다 이랬지. 잘 나오잖아. 아무 말 안 하잖아 그 뒤로. 여기는 내가 저새 한 파가 뽑는 거기 때문에 잘 나오는 걸 알기 때문에. 조심해야 돼요 진짜. 살살 확 빼올리면 사람 다쳐요. 바운스. 이게 기술이거든. 바운스. 까불었다. 실수했다. 미안합니다. 까불었습니다. 이게 기술입니다. 이러니까 바로 까불어서 바로 안 되네. 까보니까 바로 안 되네. 사람은 겸손해야 돼. 사람은 겸손해야 돼요. 까보니까 바로 안 되네. 역시 사람은 겸손해야 돼. 저는 일단 냅둬놓고. 잠깐. 사장님 저 코너 파일 그냥 쪽파일 그냥 두 장 다 뽑아버려 그냥. 그러니까 두 개 다 뽑아버려. 산소는 안 하고.
그럼 내 아무데나 던져놓을게요. 색인 건 아는데 산소로 불 줄 알았지. 그래서 기다리고 있었지 나는. 야, 이거 딱 영접에서 막았구나. 미미 싸움 때문에 영접에서 막은 것 같네요. 예, 미미 싸움 때문에. 나는 내가 막을 때는 영접 안 했거든. 그러니까 파일이 넘어가니까 미미 싸움을 하는 거예요. 이제. 안 넘어갔으면은 미미 싸움 안 했을 건데 잘 박았거든. 올라오는 거 보니까. 같은 땅이라도 아이고 뭐 어떤 사람들은 막 일단은 바꿔보자 싶고 막 어거지로 박는 사람들이 있어요. 이미 다 탈선하고 막 미미 찡기징 미미 안에 흙 차있는 거 어거지로 그냥 쑤시 놓고 파일 안 나와. 막 두 장 세 장씩 올라와 그럴 때. 그러면 이거 도대체 누가 박았습니까? 이라는 거. 누가 박았길 일 안 나옵니까? 이라지 그럴 때는. 뒤에 사람이 있었네. 미안합니다. 고맙습니다. 이쪽으로 빼놓자. 아따, 이 양산이라 집 가까워서 좋네요. 양산이라 아마. 집에서 30분 거리. 너무 좋은 거. 코너가 저 힘들었다. 용접 풀었고 이빨 털어서 이빨 새로 바꿨는데 이빨 트니까 막 마음이 아프다 막. 이빨 바꾸고 지금 처음 일하는 건데. 한번 물어볼까? 이거 왜 다 용접했어요? 왜 다 용접했어요? 용접을 왜 다 했어요? 맞네. 딸려내라서 용접을 한 게 맞네. 진짜 저 힘듭니다. 나도 임박 이거 배울 때 저 삽질부터 했거든. 죽는 줄 알았어. 그래서 아니까 내가 급하게 내가 안 뽑는 거예요. 진짜 힘들겠죠. 우리 심장 안 되겠지? 진짜 힘들어요 저 삽질하는 거. 예. 코너까지만 뽑고 저거는 나중에 뽑으라네요. 무조건 반장님 말 들어야 됩니다. 말 잘 들어야 돼요. 큰일 나.
박아줘도 몇 개 용접을 했구나. 저 끄트머리. 아닌데 그때 내가 있을 때 용접기가 없었는데 내가 바위 박을 때는. 내가 뽑겠지만은 저쪽 건너편 삐아는 내가 못 뽑겠구나. 저 공격 쪽에. 아, 이 팔 휘었네 이거는. 청소를 해서 반납하는 게 이유가 뭐냐면 이 파일 임대업체에서 청소를 안 하고 막 보내면은 청소비를 받아요. 파일이 깨끗하게 자재가 이제 임대를 보내야 되니까 다시 청소를 하거든. 그래서 청소비를 받아요. 그래서 저 아저씨들이 뽑아서 갖다 줄 건데 청소하는 이유가 이게 기술이라고. 이게 이게 기술이라고. 이게 마우스 이렇게 하려면은 파일을 갖고 놀아야 돼. 안정적으로 해야 됩니다. 안 그러면 사람들이 위험하다고. 이래. 안정적으로 사람들이 느끼게끔 하려면은 실패가 웬만하면 없어야 돼. 그러면 저렇게 하는구나. 아니면 저 사람은 좁은 데서도 왔다 갔다, 다른 사람들은 왔다 갔다 하면서 하던데 저 사람은 한 자리에서 그냥 다 해버리는구나 이러면서 차별성을 또 뚫을 수가 있는 거지. 다른 사람들 뽑을 때 이거 자리 안 나온다고 뒤로 쫙 갑니다. 자, 왔다 갔다 하는 시간에 왔다 갔다 하는 시간을 하루 8시간 계산을 해봐봐요. 안 움직이고 한 자리에서 하는 거랑 왔다 갔다 하는 시간이랑 뭐가 더 빠르겠어요? 한 자리에서 하는 게 더 빨라. 10장 이상은 더 차이 나요. 인반하는 게 10장은 더 차이 나겠다. 20장 차이 나겠다. 미미가 안 보인다. 자식이 어떻게 올려야 될지 모르겠네. 야, 저 삽질에 삽이 안 나가는 것만이네. 밑에 야목만이네. 예. 그러니까 사람들이 안 비키니까 다칠까봐. 다칠까봐 나는. 일하는 게 문제가 아니고 사람 다치면은 진짜 큰일 납니다. 하는 게 문제가 아니고. 이런 둘째 치고라도 일단은 안 다쳐야지. 한방 웬만하면 한 방으로 해야 돼. 그래서 사람들이 안정감을 느끼고 도망을 안 가요. 그럼 도망가. 위험하다 이러면.
딱 남았네. 이쪽으로는 저쪽 대장 뽑고 저 코너로 나중에 뽑아냈으니까 말 들어야지. 그때도 요 내보고 박으라고 오라 하는데 내가 그때 일을 하고 있어가지고 오지는 못했습니다. 근데 다행히 다른 차를 수배를 해서 박았는데 잘 박았네 진짜로. 아 이빨 임플란트 새로 새거 아스인데 아 이빨 틀어갖고 마음이 아파 죽겠네. 그렇다고 눈에 딱 보이는데 이빨 안 틀 수도 없고. 요 내장만 뽑고 아이스 좀 칠하고 담배 한 대 피고 해야겠네. 진짜 저거 아무것도 아닌가 저 죽어요. 저거 삽질하는 거 진짜 힘들어. 진짜 뒤져 진짜. 내가 저거만 한 6개월 했어요. 임박이 배운다고 따라다니면서. 근데 내가 그때 이제 23살이었는데 이제 내 도비 하는 형이 한 20, 그때 나 2살 많았나 25인가 있는 형이었는데 그 형이 나를 겁나게 위로해줬어. 예. 진짜 그 형이 나를 겁나게 위로해줬어. 힘들지 라면서. 그것 때문에 내가 버텼지. 안 그랬으면 섭 터지고 도망갔을 거래. 너무 힘들어갖고. 그 형은 잘 살고 있나 모르겠다. 그러니까 이걸 삽질을 밑에서 허드렛 일부터 해본 사람하고 안 해본 사람하고 이제 임박이를 배울 때 그 차이가 뭐냐면 허드렛 일부터 해야 돼. 힘들어도. 그러면 이제 사람들이 어떻게 하면 힘들다 안 힘들다 이걸 알기 때문에 현장에서 융화하기 쉬워요. 삽질하는 거 힘들지 모르니까 막 존나 뽑는 거라 막 미친듯이 막. 그러면 이제 욕하는 거지. 저 새끼 저거 이라고. 융화가 안 돼. 트러블이 막 일어나 그때부터. 나도 진짜 삽질하면서 배울 때는 내 장비 비우러 왔지 내가 이런 거 하러 왔나 이러면서 진짜 막 하루에 몇 번씩 때려치울까 막 생각도 했었어요 진짜. 근데 지금 생각해보면 이유가 있었어. 사수들이 나한테 그렇게 시켰던 이유가 장비 타는 거는 솔직히 이거 한 달이면 다 배워요. 저한테 팀이는 솔직히 한 달도 안 걸려. 근데 밑에 허드렛 일이 알아야 돼. 알고 시작하는 거랑 모르고 시작하는 거랑 나중에 차이가 언제쯤 벌어지냐면은 한 3, 4년 정도 일을 할 때 그때부터 쫙 벌어지기 시작해. 일이 하지. 근데 일은 하는데 잘하냐 못하냐 이제 그거는 밑에 거드린 일부터 하면은 진짜 틀려요. 타일이 사이즈가 제각각이네. 맞춰서 타일을 분리해서 임반하고 싶다마는 저 사장님 저 현장 사장님 스타일은 또 된다 이렇게 오더를 내가 받았기 때문에. 제 임의대로 하면은 이제 욕을 들어 먹는데 이제 이렇게 싸워도 된다
파일 길이 다 10m 미만이다 알아서 싸라 이렇게 오다를 받았기 때문에 그렇게 뽑는 겁니다. 와 나온지 안 나오면 박아야지. 수라발바타 나와라. 추리를 해보자면은 저 코너에서 타일이 직선으로 박혀 있던가 뒤로 살짝 넘어와 있으니까 딱 박아놓고 보니까 똑바로 섰거나 살짝 넘어가 있네. 그래서 이거를 이제 밀었을 거예요 아마 추리를 해보자면. 그래서 이게 지금 잘 안 나오는 거야. 빡빡하게 밀면서 박았기 때문에. 인발을 하게 되면은 웬만한 게 박을 때 상황이 다 그려집니다. 어떤 거는 파일이 막 퍼져가 있고 이러다 보면은 이거 안 나와서 겁나 때리 박았구나 이래도 되고. 내가 이 방향을 이렇게 뽑는 게 내가 저 방향으로 해서 이렇게 왔거든. 저 위에서부터 밑으로 내려오면서 박았거든요. 그러니까 뽑을 때는 반대로 뽑는 거라. 역순으로. 파일 박을 때 미미 사이마다 알게 모르게 결이 생겨요. 미미 사이에 흙에 결이 생겨. 그래서 역순으로 뽑아주는 게 좋아. 근데 정순으로 뽑아버리면은 이제 결은 있는데 그 결도 이제 무시를 못하는 거라. 이제 간섭을 받는 게. 근데 크게 차이는 안 나는데 이제 하루 8시간 기준으로 따지면 한 2장 정도 차이 한 2장 정도? 한 2장 정도 차이 날 거예요. 별 의미는 없는데 그래도 조금 무리가 좀 들어가지. 이제 한 장 남았다. 저쪽은 와 이렇게 기노. 이거 너무 긴데요? 그냥 파괴버려. 오씨 1m나 긴데. 이렇게 잘 물어봐야 돼요. 임의로 어떻게 하면 안 돼. 봐봐, 이거는 더 올라오잖아, 잘. 그러니까 아까 안 올랐던 거는 파일이 똑바로 섞거나 뒤로 넘어갔네. 다음 장 박을 때 밀어야겠네 싶어서 이제 이빨 떠거지로 밀면서 박아서 잘 안 나오는 거예요. 명탐정 코난. 명탐정 코난. 이번에 쉬면서 이빨 갈고 일 끝나가지고 포항에 뭐다 리데나 갈고 그랬더니 이제 안심이 되네요. 이제
이빨 가면서 저 안에 이빨 또 실린더 안에 셀도 싹 갈아버리고. 저 사장님이 나를 많이 좋아해. 저 사장님이 이 업체 사장님이 나를 많이 좋아하시더라고. 그러니까 코너파일인데 이거 사이즈가 코너파일도 그냥 덮을까? 하긴 팔 매라서 저 정리 안 하고 그냥 막 따라 이라는데 코너 파일이 뭐 됐어요? 우리 사장님 가셨네. 딱 보고 됐어 안심하고 가셨네. 사장님이 아침에 됐던 거라더라고. 야 유튜브 잘 보고 있다 이러면서 이러길래 내 거 보셨어요? 이러면서 잘 보고 있다 이러면서 내 구독자예요 보니까. 여 사장님이 내 구독자였어. 됐어요. 코너 팔 맞네. 세 장만 더 뽑으면 되겠네. 하나, 둘, 셋, 넷, 다, 7장. 요거 20장, 1장 딱 만들어 놓고 저기서부터 반대로 뽑아가야지. 야, 틀리죠? 시원하게 안 올라오지. 역순으로 안 뽑아서 그래. 저쪽 왼쪽 코너 있는 자리가 폐하반 자리니까 여기서부터 뽑아가야겠다. 폐합 자리니까 힘들어도 여기서부터 뽑아야지. 세장 뽑고 아이샤한테 좀 담배 한대 피고 쉬라 그래야지. 그리고 나는 내 혼자서 할 수 있는 게 좀 있어가지고. 네. 바운스 한 번 더. 그렇지. 야, 양산 여기가 살기가 좋구나. 양산으로 이사 와야겠네. 양산이 좋네 보니까. 저 공묘 아이씨 단돌이 하기 전에 후딱 끝내고 압박을 주면은 일 받겠지. 이거 후딱 뽑고 절로 가 있으면은 어이씨 아이 단돌이도 안 했는데 왜 벌써 와 이래 이라. 설마 그리 내겠어 그죠? 박스 넓이가 있는데. 야 근데 다리 금방 올라갔다. 다리 삐야.
내가 10월달인가 박았을 텐데. 너무 심하게 제끼면 이 파일 운전석 쳐버려요. 그거 잘 하셔야 돼. 어떻게 보냐면은